มื้อนี้ป้าปุ๋ยมาเฮ็ดกระเพาะปลาน้ำใสเด้อค่ะ ป้าปุ๋ยสิบ่ใส่แป้งเลย กระเพาะปลาน้ำใส ใส่แต่เห็ดกับกระเพาะปลาแล้วก็ไก่ ขาไก่ค่ะ ป้าปุ๋ยใส่ซีอิ๊วดำหลายโพดมันก็เลยดำ เทจ๊วกลงไป แต่กระเพาะปลาล้วนๆ เด้อค่ะ กระเพาะปลา กระเพาะปลาป้าปุ๋ยซื้อมาจากหาดใหญ่ค่ะ ปีที่แล้วป้าปุ๋ยไปแต่งงานหลานชายก็เลยแวะตลาด ไปแต่งงานหลานชายอยู่ปัตตานีก็เลยแวะตลาดกิมหยง อยู่หาดใหญ่ค่ะ ซื้อมาสองถุง ถุงละครึ่งโลค่ะ อันนี้ขาไก่ อันนี้ป้าปุ๋ยสิบ่ใส่แป้งมันเด้อค่ะ บ่ใส่แป้งมัน กระเพาะปลาน้ำใส น่ากินบ่พี่น้อง น่ากินไหมคะ